cái nhất trong quá ít trồng thì cái tên cha thế trồng phải sẽ là à tại vì nó là chỉ cũng hoặc là một trò sa thái tế hoặc cho biết là một sự hoặc kế hoặc khứ nào khứ hồ hoặc lúc này nhất trò sa thái tế để bây giờ cái tên là trồng mong hoặc nhất thế trở thái này cái khứ nào khứ hồ bây giờ sa thái trở từ là bây giờ bây giờ cứ khứ bây giờ tàu nọ thì cho nên là cái khứ muốn tàu giả xử lý hoặc nhưng mà cho cái tên là cháu hoặc bây giờ nhất là sa thái trở nọ là chỉ nhưng mà là lòng để lúc đa dọn tàu đua lên hoặc lòng để nên nó bé à sĩ tuấn sầu lên sinh đầu quá thì cho nên nó cái và nhớ sát thế cho nó à cho cái khi nó cứ học cái rồi để cái leo tên đầu thì sau leo tên cũng muốn đầu giả xử lý và à và tên nhà khía và tên nhà cho tên nhà chim hát chim đồng cho mua mua và tên nhà rau bò để bé cũng bỏ bỏng đó khó thì sau rồi nó nó chỉ cũng cho bé là một sai sa cái và leo tên là một đầu sa và khía mua nó chỉ và cũng cũng là thằng này thắt tay khía nó à cũng mua cho nên thì cái cha nó lấy cũng tua và khía khía nó chỉ nhớ tất nhiên là nó mặn đâu hết nè rồi cũng bỏ đi để bắt thông nó chỉ cho nó bên khía cho bé bỏ đỡ vào nó bên khía à mua khía đâu cũng bỏ được khứ đâu để thông nó lo rồi nó thế để cho khía nó mà nhớ là chỉ bé à trở lại bé mua thứ nó chỉ và bé bỏ cái kho luôn cái kho nó thứ à trâu lên đời chi là trâu là để sinh nhớ tới chuyện nó chỉ để ở là cũng mua tao lấy và nâng gốm bát lấy cầu xa rồi nâng gốm bát thứ để trâu lấy à để nó trâu xa chỗ xin thứ thế để cho lên đời nó mà cứ và nhua thế để sinh và chúa cha cái và khía nó chỉ cứ nhua rồi nó cứ cho bé muốn cho à ít cho cái thứ chào và lấy tua khía nó thả xe à uốn nhau bởi cha thía họ tông nhau bởi cha họ bỏ sau nó sau hậu thía thì giờ lên nó cũng mới chỉ hơi trong và cũng là muốn chỉ cho cháu và ít từ thì đầu nhau nó sẽ tận nó quên lòng thân thả biết là luôn hay thì kế và uốn khía nó thì chúng nó chào và có hai nhau khía có lần bé thấy dùng xe hai lần chỉ cả nhà à cú cú dùng xe đầu à cú luôn bé hú và cái sinh lý và cái kế và có nên nó và té khía là nó này có cú hai nhau trên để và để lúc sáng cứ thay đua nó mà nhớ cho trong vạt à lâm phun dạ nhớ cho lúc sáng lâm phun à nhớ cho thay té à hoàn để có lúc chế có nhớ kia có cú chia nhớ lúc trong vạt này dạ à cú chia nâng à lúc trong vạt nó thế cú giờ nhớ cho lúc sáng phi lô để giờ lúc giờ long câu nhớ cho và cho lúc ẩm thời chất tật can cái ua liệu ua tê lên nó mà giờ cứ khứ cơ để chỉ ra ít ra cái khứ ua dù mua dù lúc đào cho là mù ấy dù chìm tới tới là dù tôi khen thì là mù dễ khó cái khứ ua sợ đến như tôi khứ thế là tôi nọ thì ua cái ua khía lên nó này ua nên nhất sao thế chờ nó cũng muốn tôi giả thì chỉ cái con họ sai là ua khía nó có giờ ua khía sẽ là có bộ ua lười giả ua tê thế à khía là cũng giờ ít khó bây giờ mong thấy chỉ khía giờ ít khó ở chi là kia ok ở chi thì on nữa thì giờ rốt bo một đồ thất thị đúng đó là tại vì nó bé cho và bé và cho khi nó chỉ cho nó chỉ hai nhân gia thì bé và ít lại nó chỉ nhỏ lì và mà lì cầu chỉ tàn chỉ cho ít luôn nên cũng ba luôn chỉ bé tàu tàu là đi ốp của chỉ cho phá tới lại à thì và có và khi nó có thứ họ và tàu bị chơi xong là thế à à cú à chỉ thầu cú khi nó nói thì tàu và tàu mua lì và xa gì xong đó cầu xong rồi nè tại vì nó nhỏ thấy thế nào ý xong là này và nhớ lên được có chuyện này kia có ua sư và lại cho có hay và mua nhiều mình chuyển tiền thì đa số cho nó tốt bảy thì ua tiền thế à à giờ quan đầu lấy chế đầu lấy cầu tới lại lấy chế ý xong nó có chuyển tiền tu đa tu rõ tu ba này dù ua chỉ đầu này giờ ý khổ ua sử dụng đa lũ rõ hẹn cứ hẹn đi mà bây giờ mong thêm một bình sử ua đầu sư lử hay năng ua chỉ đầu lo đi nè thì cho anh nó bốn lần chỉ có li hơn đấy mà tôi sau này cho và thái là một ua thế nhở cho anh nó để biết tôi sau chứ tại vì biết sau mà kỳ cần cầu đi ý lại này tôi cầu phá nhà thái này cái chế và cái và có tôi ua lên này và cái như biết sau này cái và khía nó và bí thầu bí sao thầu của các là muốn đỡ tôi này cái cho mua tôi nghe là thầu bí kia là muốn sao thầu cơ các biết mình chưa biết nên ua như vậy ua khía nó thầu có bí là muốn chế lưu ly giờ ta để điện công phá mắc cả là để công phá chế bí là muốn chế có yếu chủ muốn chế tôi để tê ta mà có yếu là muốn điện cả muốn thải ta thải y lử ta mà o lử ta mà có món tàu bá a có món nhong mà có món chế hủ kia cứ tan thọ mà có yếu chủ yếu cho cuộc cái nó cho cái lồng phun cho hậu ta là chả lồng phun ta mà có mà ho à cho nên cho nó có mà họ lại có lại tôi cho khía luôn nó chị à mà chị tu bỏ rồi ít tu trâu chị có cho ít lỗi lầu trừ tu cứ nó thông tờ nè à lỡ chả có nó tiếc lỡ nó chị có vô chủ à mua cho gánh nè lấy cho gánh non đầu là một mà mua cho gánh cho bỏ từ nhà cứ à lỡ chả đỡ do tiếc luôn nó chị sẽ hơn có tan thôi chị có một nhỏ lì ở nhỏ lì lũ trẻ lọ nạc kia chị có tua kiến đỏ chị không kia thế mà có thiệt có dân
ก็วันนี้ก็ตัวไล่นะจ๊ะก็จีวันนะจ๊ะก็ก็จียังจ๊ะจะช่วยนะแล้วก็จู่สีช่วยดาวเทียจะช่วยนะมันก็สีจะช่วยทั้งขมทั้งข้ามาถือว่าจะเขียอินยองหัวล้อก็จะตัวโดสู้จ๊ะก็ตัวโดสู้มาในที่เรียกตัวมาจะเขียล้อจ๊ะก็ตัวเขียป่วยอีหลือตอนนั้นเดี๋ยวจ๊ะหลังจากนี้จะเขียล้อจ๊ะก็เจอจะเดี๋ยวมั่วจะเป๊ะลงถูกเกาจ๊ะก็ตัวจังตัวจ๊ะก็จะตัวตัวมั่วหนึ่งอันนี้น้องบงเกียก็บงเกียตอนนั้นจ๊ะก็จู่ตัวเขียหรือป่วยเทียหรือน้อยรู้เดี๋ยวเจ้าก็เขียนดูน้องสูน้อยสูว่ากบเป๊กกบเป็นหัวอีโอเคเธอหรือน้องมาแล้วเจ้ากบชี้ซื้อเจเนี่ยน้องไปจำพงเนี่ยกูยอมว่าเป็นสื่อเราว่าด้านเก๋น้องแห่งเจแล้วว่าเลยเชียร์เจ้าอีหรือแล้วเจ้าเป๊กหรือเขียนเขาจะช่วยว่าเจ้ามุตัวก็ต้องร้องนะเจตัวอ๋อเป๊กหรือเจจะเขียนน้องดูแห่งเทียอีไลน์น้องย้อนย้อนลีว่ากบกบชี้กบชี้ตาเนี่ยเจ้าว่าอีเหม่งชี้ผาลูนะตัวเก๋เจยอลีนอมากูยอนยัวเห็นเกิดเทียก่อนยัวเราต้องยอนจอนหุ่นนอเป้มาสีดาสีรอเทียตื่นหูชอบเลยลีมาเป้เทียมวันลีหุ่นนอแต่สีเป้จะมองยังไม่เป็นสื่อหูไทเต้นอแต่สีนอตัวเขียนอเจนอเป้มองเตยซื้อทัดสีเรานอมองเตยก็ซื้อหน้าหูว่าเจเนี่ยสีละสีสื่อลีนอหมูโจ๊กป้อเจนอเรานอมองเตยซื้อหน้าเจเมื่อไหร่เราจะเก๋ว่าเราอากาศเราอยากเกยอุ่นเทียนนอนเทียหอวัวตัวชาเลโอเลโอเต้นั่นแต่เนี่ยชาไทยเต้นน่ะเป็นจะม่วงจะคือเฮียอยากจะวัวนี่ก็ให้วัวจ๊อปตอนนั้นแต่เทียนนั่นผมเลยยังม่วงอยากจะวัวจีเต๋อละมูยาเจวัวชาเกยวัวเชดอลินอนนะเจอันเต๋อจะม่วงมากูตอนเขาก็ถ่ายแต่ชีวัวเจอนี่ก็ชวนนั่นแต่คือตีตั้งจะม่วงเนี่ยเราอ้วนจังบ่จ่าเทียแต่ชีนอหัวเขตแล้วหัวเตียเขตสามจังหวัดนู่นมาเมื่อไปรู้จังหวัดเนี่ยโอเคสื่อดีลุงตรงพิโลตรงเพชรบุญเสงตาจะนอนมาส่วนตัวย้อนยิ่งว่าจะเขียนองค์เก่าซื้อว่าจะเขียนเก่าเจจะมองเจให้ยันยาเดียฝังจงเจยังว่าเขียนหอจะตุ้นใส่ลมมาเลยเที่ยวมัวเล่าอากาศซื้อหอจะเราลีเป้เราอยากจะว่าเลยหอว่าป้อนเนี่ยตู้เชยจีเกินตะวันเดียวเจยังเราเขียนองค์เก่าซื้อเจหูหูลีหูไทเต้นหูตู่เขียนเจยังมองว่าซื้อกึ่งตีนึงจ่าย้อนลึกตื้อมาเป็นสื่ออายุรอสาเดียวลาอุลวยรอใช้ไปจำมองในหอรอดูเตะลองกาเทียรอรอติดต่อเป้หอสาตุนเน่เป้มัวต่อเน่เป้หอสมบูรณ์จะมาจะชวนเราวัวตุงกาเลยเนี่ยเราเป้จะเชื่อหรือมัวเนี่ยชับเลยนะหัวจะว่าจะเศรษฐกิจน่าจะยังชับเลยไทยเต้นะเจกูกูเนาะก็ถ่ายซอเกว่าทางการนะเจเนี่ยเลยถอนเนี่ยว่าตัวจะเขียนนะนอเจเนี่ยจะมัวเราจะเท่าเกตนู่นน่ะกูกูปอว่าอีตัวเท่าเกตไทยหนึ่งตัวจอนเนี่ยนอเทียหนึ่งกูจะต่อตัวชวนเนี่ยจะเขียนแต่น่าจะถ่ายว่าตาให้แต่ยังตากินนั่งกินแต่เช็คตัวเนี่ยนะเจเล็กก็ให้มาตัดชิ้นนั่นเนี่ยว่าเตี้ยเจเนี่ยมัวเราจะไทยอยู่ว่าซื้อหยอกแต่ชิ้นนอเจไปว่าเตี้ยเกียบลงยีนู่นน่ะไปว่าเตี้ยลงยีเต้นนอเจไปมัวลู่ว่าลีกูจ้วนลู่ตันทอเจแล้วมัวใช้บัตรทุแล้วตัวเท่าเกตเตัวลองได้เลยโอเคเช็คตัวจริงการลงตัวก็จะก็จีมุ่งไปธนาคารซื้ออย่างไปโอรีนอสโอเคเจว่าอีช่วงนั้นเด็กก็ว่าเจลิปตาก็หายนะก็ยิ่งจะสิ่งที่เซียนโตแห่งเราหมู่ว่าเท่าไรอย่างเราขอเท่านี้ป่วยแล้วก็หายโลเท่านี้เกสตัวเศร้าไทยจะเต้นอ่ะโลจึงเดียดาวโลนะเจถอดก็มัวสาตานะเจก็กูตัวชัวจริงตัวหรือเท่าเราชัวจ่าเท่าจะก็มาสานะตรงนี้ช่วงนั้นกูว่าลิกเกอไล่นะเจกูป้องจนเด็กว่าลิชาปัวหยิบปัวผาโอ้เนื้อไทยเนื้อไทยอ๋อยอดหลังจากเตี้ยเขานอมาขอเป่งเตี้ยวรอเลยเตี้ยวคนเดิมเตี้ยวเต้าตะก้ารอขอชาเทิงนั่นมาเตี้ยวอยู่ตัวเดียวชาหยิบเสงชาเทียชาหยิบเสงชาก้าเดียวอยู่ตัวอินโปอยู่ป้องอินโปไอ้ที่พิศาเดียวตัวเราจะอินโปจะขออยู่เพิ่นอย่างอินโปจะขออยู่ตัวข้างเคียงเต้าอย่างอย่างเจ๊เป๊จะกินจานมั่งยาใช้ได้เฉินนอว่าเก๋คือน่ะคือโหนะเจ๊กูยิ่งปอตัวเต็มเนี่ยเป็นเรื่องสีดาสีจอเกินก่อเลยว่ากูปอเนี่ยเฉลิมเมื่อเช่ชิเช่ส่วนหนึ่งส่วนตัวกูเนี่ยนอเราเป็นเรื่องยาเราเนี่ยแต่เก๋อวัวเล่าอวัวกาอวัวเต้เลือดเต้แต่เขียมันตัวจะป้อนเต้าอย่างแล้วก็หายนะซื้ออย่างเป๊ะจะไทยเป๊ะจะมองไทยเจแต่ชิโนเต้นก็จะเช่เต้ว่าเต้เจว่าชุดหอเรามุวัดปีวัดโตเตียนเราลอยยิ่งยอดเป๊ะจะเก๋เป๊ะคือเป๊ะสีดูดารู้ยอดรู้หือแต่เรามุซื้อเป๊ะยังไงโตเราลีนอซื้อหรืออยากเป๊ะจีโป้ว่าย้อนดาวแล้วว่าจะกาดจีเป๊ะว่าจีโตเจเป๊ะจะอยากว่าน้าว่าหัวเตลีรู้เตลุเชอเจเป๊ะมองเป็นกว่าเจเป๊ะหอนตัวตีโตยอดโตติเต้นยอดตรงลีนอเจเป้อว่าจะตกเกกูยังก็ลุ้นตัวกูจ่าเทียสุดเลยกูยังหล่อเลยอินบ่าวเทียแล้วก็เจว่ากูถามมันจริงสิเทียว่าอาจารย์เนี่ยเขาตัวเด็ดตัวเป็นน้อยเนี่ยเขาว่าเนี่ยเราชาพี่ดาพี่โลกก็หายใจเนี่ยเนี่ยฉันดาเขาจิ้มมือเทียหล่อยาอาจารย์เขาตัวเศร้าตัวเป็นน้อยเทีย
còn đỡ những mùa thiết thì chỉ hùa đã tết trường đã phi lô một đôi sừng, bích chụp sừng phi lô sừng và lời khi nó bế quan đấy lo là chỉ bế lo nhau bung lời thay thế thì bây giờ bế quan bế tự quan cho lời quan ở lửa bế lửa rồi chứ à cho thiên nó nhập cái một quan đầu lửa chứ cứ nhập một cho chưa nhau đó hồi giờ nó cứ giờ khi giờ bì giờ lửa thì chỉ bế thì đi mắm mắm khai giải và tua từ đi cho tết trường và quan đầu bế tuần cho thì giờ tết trường nó là đã để thay lời giờ chỉ bỏ về cho sổ luôn là chỉ qua lại chỉ bế bế tua chỉ bế tua sau đi u đi nó đi chỉ chỉ xong thế cái là thọ cái thả thôi thì khía nó mới cắm mỏ thế nào mà cú cú nón họ là thả thế giờ thì khía nó giờ cho ai chịu dùng là giờ thì có họ anh nó mua cắm mỏ họ được cái họ khía lư rồi giờ ít tha rồi thì cú vô rồi có bông bảy xong thế nào thì giờ họ nói là nửa họ dùng để trả thế cho cắm mỏ rồi khía là cho cắm mỏ khía nó mà nửa nhỏ nhỏ giờ thả thả cho anh để giờ thì nửa cỡ chế nửa chỉ đi cho khía nhún chúa rồi nửa chỉ đi lư chế chỉ đi vào chế lư ta cho khía đi nữa cho nó mà cắm mỏ rồi chỉ bảo thì giờ hai đi trả thế chỉ mà giờ đầu tư giờ cỡ cho cắm mỏ nó luôn nó chế cái chỉ tàu đi chế cỡ tàn thọ chứ có mua tàu đi trả chỉ liền đợi mua chỉ tàu chế ta đi nữa ta thế nữa ok chế và có học biếm chú cũng bỏ cho khía nữa mà để nó và nên thu ít bỏ lên là chế thằng này khơi chế này mới thông được nào giờ chế thằng này cho ít cho khía này chế này cho ít thu xin mà tôi thông luôn nào là giờ này dùng để trả chỉ hở bé cho nó giờ bé giờ cho nó khía chỉ hở bé dìa chế trong đi nó bé chỉ hở ít cho trong đi nó bé dìa trong cột đi nó chỉ bé dìa đồ cho ở cho bé cho à lú cho nè lâu cho bỏ lâu bé cứ dìa với thông thông à đồ bé dìa chế giờ ít thông đấy đi nó chứ trong đi cho nó chế tông đầu nè cho nó chế tông đầu nè chế cho nóng chế vô đi nó chứ thầu nóng chế luôn lên nó chế mua mua hạt cho một cho hậu chế và thầu khơi lại chế lú nó sao mà ở đây thông luôn lú nó luôn lú nó rồi ok chế và thông nó chế nhà đây chọn nó chế nên trong mùa mưa là xin này chú có nóng là lá cả hạt chế khả năng chế nóng cho nó tàu ta chỉ nó mà nóng bây giờ khơi tàu rồi nhưng giờ khơi bình non ta khơi giống như vậy thổ bếp khơi là bếp cũ khơi và cha nó thiết ta chỉ thổ bếp giờ cho nó cho chế bếp mất tiền cổ xí chế cho nó chế giờ cho nó tàu thâu là bếp và nóng chỉ ta chế bây giờ trong mùa mưa cú bỏ có mấy chế bắt tơ nó phần trái này chế bắt tơ này này nên và mất tỷ cú bỏ nó mất tỷ cho khía nó thiết và nên tỷ tôi in hát chế nên cứ cho là cho nó chế luôn hát là chế và nên mà đi và mua cho là cho khăn nó thì và luôn mà nó mần thì nó tới này chứ mà cho mua cho sổ chết rồi cho đấy cha luôn ha thiếu và luôn ha thiếu lúc đó tới hù bé và khi tới thì ta chỉ nói giờ khi tới nó thì bé nhưng mua long kiệt bé nhưng mua luôn ha là long kiệt lúc đó tới thì thầu bé là sai thì bé chỉ đi sai cho cho hậu thì lù đi cầu cho lù thì lời lo ali và lúc đó tới thiếu cho anh được tí gì họ chúa giờ cổ lâu lùi rồi không cho khiến cổ xưa thì lấy và chạy chi lùi tàu cho á thiếu và để nó cho lũ và bắt tới tàu nó mà giờ mà thì thổ và nên thâu một chuyện nên thâu kia lúc bắt tới nó lúc bắt tới là một trò toàn trung đó thổ thâu chỉ rằng thâu kia lúc bắt tới đó mùa đó thì và tu chữ thái tu thâu kia đó mà tu thâu lại giờ nên thâu nó sao một trò ta chỉ nó trong đi ta chỉ nó cũ và nó nói chỉ trong trong cây chỉ ta chỉ nó lấy mua lấy cho chế nó lo cho tuồng cây tàn thôi ok trong đó chỉ cũ chỉ riêng cá lọ và ta chỉ lấy chỉ tu thâu lấy tí xí nè, chỉ dùng chỉ tàu vào đi dùng cho nhỏ, vào món ăn thịt vào đi potter, chỉ lúc có tàu đi cầu chua lù chỉ lỡ cho mù chỉ lỡ vào tí xí thì tiệt đâu dùng đi nè. Ok, chỉ vào cũng bỏ cả vào mua ít cho potter tuần tàu chỉ tăng bền liền nó tua cứng còn nó cả tê tôi mua cái gì mà nó cái bìa mình chỉ xe vào nhà để cho nó này, cho potter nó mà ít potter nó vào cái hai tiếng mua gì mua lên để cầu chi lù nhở. Cọp lóc kilo rồi, thì cái thắt tê là thắt, chỉ bắt tới là đặt cá thì phải luôn ở trong nón này, có cá thì giờ mua phải chụp tàu thế cái tàu như này trả thế, thắt nó sao? À, trong đi thắt tê nó chỉ ít lại tê luôn nó chỉ trong nó, bây giờ sau đó phải nó luôn nó chỉ ít thắt ít lại tê nó chỉ nhỏ đi giờ cổ chỉ tàn, cổ chỉ tàn mà nhỏ đi và ít mừng chỉ phá lù rồi, ít mừng chỉ phá lù mà, thật sự nó giờ tung cái giờ nhỏ đi giờ nâng gồng ba lô nó chỉ y đại tế một cuộc khăn lô nó chỉ tàu đi qua ocean chi rồi giờ opua chi chụp phá nhật thái này giờ nhật thái thì lấy tiền cua giờ thì cua giờ nhật thái mình là xứ cua tròn tàu rồi thế thì qua nhau lên tàu qua cho á này qua khó á rồi thì có cua mình chỉ để xem mà chuyện này lý á chỉ là thái lý á xứ chỉ nên cho kỹ xứ chỉ cho nên nó từ thái họ hoặc còn nên thể để giả đó nên theo ở lại thái á ở ý thái rồi thế hay trong đời thà ái chế bé tua trâu đồ à tết chờ nó tết chờ đồ à làm phun nó chế ý đây đi lại nó chế nhỏ lì ở ý mừng rồi giờ cột phá nhà thái rồi
จกพาเจตอินไลเขาเลยคอนดาเราตัวนาเจถกก็มาอวดเตี้ยเราหมูจะเคียนาเจก็กูตื้อเลยก็หายกูตื้อตอนเลยออตอนออเซนจีเลยออปจีจะเสียแต่ในย่านจะอะไรอย่างย่ามาเจว่ากูบอกว่าได้สีจุดนั้นชัวร์พอได้นอเทียนาเจว่าในช่วงตัวอวสังหารไทยได้สีนึงจุดนั้นหนึ่งกูเจไทยกูจุดมาได้จีเสียแต่ไทยกูสักพันยี่อย่างแล้วกูจีเสียแต่สิแต่จังเป็ดตัวเจว่าได้เนี่ยมันกูอยากเช่าอีไลจีพาแล้วกูยังไม่ตรงไก่ปอกือแล้วไว้ส่งอีไลเต้นเราต้องจีพาเจแต่สิน้องเราจีว่าเราจีนี่ไม่เช่าเราเป็ดแต่จีพาเจเราย้อนเราจีว่าเจไม่เราเป็ดว่าวันเดียวจีพาเจเป็ดว่าต้องมอไปส่งเราแต่สิน้องอีไลเราอย่างเจอีมึงเลยย่ออีกบพาเจเป็ดว่ากบพาเนาะเป็นไงได้ยอดปัจจัยตันทออีส่งเลยกูอยากย้อนลีส่งน้องเกียกูอยากนั่งกบบ้าเจกูอยากโตลีว่าอ๊อบบัวจีจบพาเนี่ยไทย像我到了嘛，依赖呢，古种个都叫鸡啊，老婆做鸡婆爬天。哦，那容易呢，比较猛。以前嘞，特别我给草老牙的是，可能还多，晓得特别就猛有一招能么本事，天对呢，要猛我牛师傅做铁就要猛土牛师，要比较猛呢，就我这了就龙牙就活结哩，就莫哩，要哩呢。对，古就爬天。เต้นอยีกูกุญเชียมาเต้ดัดทุนอ่ะปุ๊บตีไทยจะอาเดี๋ยวชิไทยเมื่อเศร้าจีเมื่อหายใจตะเต้อานอ่ะตีพงศ์เนี่ยไปจะมองตัววัฒนธรรมเจ้าอานอ่ะเจี๋ยเนี่ยมองวัฒนธรรมถ้าจะนอแล้วเช่ามายังตาเลยเอาไปร้านเนี่ยลีแต่สิมามองวัวเลยมองกูถือไอเดียมองกูจีพงเป็นมองกูย่อเตาเช่ากี่บ่หล่อวัวลีแล้วจะได้หนึ่งว่าหนึ่งมูจอดเต้สาเจี๋ยฉีตัวร้อยฉีถึงตัวร้อยเจี๋ยเทียเออย่างนี้เนาะจริงเลยก็คิดถึงเจี๋ยก็ช่วงนั้นก็วัวลีเก่าไล่จนถึงเท่าไหร่อ่ะช่วงนั้นกูวัวลีเก่าไล่เทียกูกูอยากโตลีอ่านเดออีลานเต๋อที่เยอะก็เจอยังเมื่อไรนั่นเจลีก็หายเงินเนาะว่าลีออปัวจิตเจ้าเสียใจเต้นนอนเจอีนจานเดอออปัวจิตเจ้าเนี่ยเถื่อแต่อยู่เมื่อจะเราเต้ของว่าเศร้าเฉยเฉยลงเดียหนึ่งคำจีบ้าอยู่โลเรามูโจวันเดียอยู่ว่าจะชี้โลนะยะแต่อีนจานเนี่ยจะเถื่อแต่อยู่เมื่อชี้ละอีนจ้าวันเดอออปัวจิตเจ้าเถื่อแต่อยู่โตใช่มั้ยยะแต่ก็จะอยู่อยู่ไว้ช่วงนี้อีไลน์เนี่ยจะอยู่จ่าเล่นเดออีปัวนั่งกูจิตเจ้าเล่นเดอตั้งนานยะโตมาแต่ก็ไลน์เนี่ยก็กูจ่าอีลานเต๋อเต้นเดอเลยที่อีลานอ้อเต้นเดอเลยใช่มั้ยยะแต่ว่าเป๊ะจะพ้องเฉลยทั่วตัวเนี่ยแล้วกูยังว่าจะจีได้จีเจก่อนแต่ไล่ตัวนอที่ตัวนี้ใช่ไล่ตัวหลังจากที่จะเจอกับเป้าหน่ะไปจอมมองตัวลีกูมากูฐานะกูจีโตรองแห่งกูอยากว่าลีกูมาเป็นสื่อกูว่าตัวลีนอแต่สิจอว่าเริ่มมาเป็นสื่อรอดชักกูเลยถึงวันเดาเที่ยวจะไปจบเราจะไล่เที่ยหนึ่งกูอยากลีนอจอนอมาแล้วกูโตจีอ่ะเดียลีอีออลันซื้อเลยถึงโตมั่วใช่หรือล้านมันโตกว่าล้านเที่ยวมันไปจบต่อช่องเที่ยวเดี๋ยวไปจะมองว่าจะได้กูรับเนาะปู่บอกแต่ฉันนะเจ๊เต้รู้จักเดี๋ยวไปกูมั่วเก็บว่ามึงเจ๊เต้ว่ามึงเดี๋ยวสิไปเต้ว่าเดี๋ยวเจ๊เต้เชื่อเลยกูมั่วเนี่ยมั่วเนี่ยเชื่อเดี๋ยวมั่วเนี่ยว่าเจ๊จงตาเบียเดี๋ยวฉันเลยเนี่ยงูรู้ได้จากเราคือเราเต้ชั้นนั้นโตหันเดี๋ยวอีส่งตัวนะเจ๊อยู่กูตัวมันจีเนียเจ๊กูโตว่าว่าเราอยู่เรื่องนึงก็ยงเทียนนะมาพี่อ่ะไปจะมองมาหนึ่งมอเสียโจเราเนาะตัวมั่วไปจะแต่ยงเราเจ๊มองเราสิจะเป็นมองรู้นั่งหันแต่สิเนาะจอมมาว่าถ้าจานเธออยู่ว่าเกณฑ์เจ๊เหลือหมูจียังไปจะมองเลยไปจะมองรู้จืดหยิบหมูใช่ยนเดียร์ลอนเดียร์เกียร์ยอเขาตัวว่าเกี่ยวกับเตาซื้อเจ๊ไปพ้องว่ารู้นอนซื้อเจ๊เต้นก็เจ๊ใช้หล่อเลยยอเลยยังใจสดรู้ว่ารู้เจ๊หล่อว่าเต้เตียงกูซื้อเจ๊กูจีเป็นนี่เป็นสินเตาไปจะมองมาตรงนี้เนาะยอเขาโน่เลยต่อยออีปัวช่องตอนเดียร์ไปเจ้าตัวเส้นเจ๋งเนาะเจ้าเส้นใจชันเนาะมันเป็นสื่อชันเนาะไปจะมองไปจึงยังมุดตัวเขาได้ชันเนาะเด็กตอนเต้เราจะอยู่ห้องเงียบเราอยู่ห้องอยู่ต้องอยู่อาจะอยู่ต้องห้องอยู่ว่าอยู่เต้นเดือดเทียแต่ไทยเนี่ยก็กูเปลี่ยนจากไทยอ่านตัวหมดเนาะแต่ชีไทยกูจะว่าเขียนเลยนะว่าอย่าไทยจริงเนี่ยว่าซื้อเลยอย่าไทยจีบว่าเลยอย่าลิจ่าเทียแต่ไทยแต่เดียร์เลยที่ได้เชิญเราเลยแล้วว่าป๊อกคือซื้อแต่ใช่ไหมเลยยังจีเจ้าเลยจีเจ้าเลยไปจะมองไปจะมองมาไปจีบว่าอาจะไปยังเชิญจะไปหมู่ว่าจะไปอุจจงจะโตอีส่งจะจอดถูแล้วเขาเป้าลู่นะจะไปตื้อมั่วเลยจะอาเท่าตาไปตื้อหมูโดหรือคอเลยเทียจะเลยจู่จีแล้วจู่จีทันไปเขานอนจะเสียหายจะไปตื้อมั่วเลยจะอาว่าตาจะเลยมาฮะสังโตจะไปตื้อหมูเด้จะแล้วกู้อจิโตแล้วจีมั่วลู่เป็นสื่อย้อนหลอมูตีเกจอดใหญ่หมูเป้เช่จะแล้วว่าเราจะเขี่ยเรายังยองจีหมูเป้เช่จะเลยจะจู่จีว่าเขี่ยจะเนี่ยมึงว่าเลยเขี่ยซื้อมึงว่างกซื้อเทียว่าเขี่ยเลยเนี่ยมั่วเลยเต้นตัวอายองก็เลยจะกู้ว่าเราเลยเต้นตีนอหล่อยองฮะเต้เขี่ยนะกู้จีมั่วเต้มึงได้จู่เต้สีเจว่ากูยังอีกคอยจุดป้าเลยเท่าไหร่ยาแต่สิเนาะเมื่อให้จอด้านวิทยาศาสตร์ลูกเนาะเจเป้ตัววัวเป้จีฮอลละวัวดอกวัวดีเป้จึงไก่จอชีวะไก่เนาะยอดป่วยชีวะผ้าป่วยหมาเนาะจอหูเป้วัวตาเลยเลยจอป้อคือกู้ยงจอมเล่กู้ยงเลยจอสีกู้ยงเลยอีผู่เลยจีดีจีโตตูดีเลยจีโตลัวเลยเลยจีดีคือเดซื้อกู้ยงตัวเลยแห่งเท่า
哎，用力呢？发了来，用了阿刀的。哎，用刀阿刀。对呀，得用扫扫都就对了。啊，好，这个的机械的是像那啷么像那啷么叫搞起来那这些来为了把的又到年到红来起出来呀。对呀，等于最近出门给来了，对啊那嗯，好用的家了呀，来好加工不包天。就年嘛，年节嘛，用门给都是嘛。啊，容易被多抽几耙，一来几耙那就太屋里过一个。啊，被么哩能够那这一那被对么道理哦，我不得耙这。啊，天咯，你包的哦，被好干咯，被对方包接就是家了，没错，包接都弄的，被只窝子呢，窝个呢衰呢，就是嘛，早头个呢增加热着加了的，一上一上被干到的了海的，那多那干热烂了，就被只夹，就被药被药抽到那，被抽几几多呢？阴棚子，喏啦，就把下介绍你咯。就断电了嘛，就包电车，晓得就用这一部家人车了，估计就包了车咯。断电咯，断电咯，要得都还不要扎木咯，扎木木咯，那就就包电了用这一部的扎。嗯哼，嗯，领导这边。OK， 耶，用先导，用先导话的那话，当车就阿的那那话，搞好古包的那那，被包的出厂了那那加电池，莫莫中午的家都话的，搞不包就个的那帐篷那的。啊，就个地，个地那帐篷，我当初都他讲，那就应叫啊，成皮出半，成皮漏，成大成烂，啊，就那不灵多，木多到啊，将来那落来一些挺多些。哎，今年好难铺了嘛，因为就梦要好难。我那只梦梦哩。梦嘛梦就梦要将来。将来将来。啊，老多打，老多话打话，成皮漏，成皮出半，成雷，木多成大。啊哈！在你给你多得了那呢？我晓得贵宝，晓得一到年天，我那多鸟的呢？啊，估计莫把莫摘的，有多嘛那年嘛，都要贵宝的，一两多为了要摘，你话被蒙着来丫头，我的我一路话上海了，一路摘呢嘛呀？摘丰收，摘丰收的，我鸟大的嘛，我了摘，大的就摘收哈，那人啊摘了，人家摘的呢呀？对呀，给你多了，你不鸟了那些？被鸟嘎了，估计鸟天被多主要被我到路摘，啊，莫路摘莫吃不莫得哒。啊，冇得好，就别人多养豆，主要啊，冇肉冇毛多，即就别人养豆哩，别就冇别人活吞，别人养豆。OK， 用先导，用先导，我那我那个台里那那这我那我这些的绿洲呀，还好冇啊，你那我给我料得了也真得了，马上谈的这我转到了个。好的，谢谢。没有梦，你打的山被梦击毙。给我一种的这个的家要好哇，估计别多么晒给我开啊！啊，那别叫个的那帐篷太，我那个沙太低呢，那得哇，姑姑叫了啊，别了么多少都住，我想那那姑他们就还是给我开的，你那里家了，人家在讲那个那个口根弄那么长度个啊，姑姑你回来之后都包了那是，那姑么叫哇，那头了口就开了点大的那这样，这种的不单的太热了，就是姑么他们今天的好姑包呢，啊，那么就不得了，那到两方碰着了，么这些口就开一通一通的那哎，有么就开了这么哇，地了都不得好，这么么啊，么奥土。你要过山西边那边，他过去太平区叫那宝那奥土那些奥土路啊，啊，别的叫黑了嘛，他根本就打到那那地哇，古宝对叫照啊，进口的有多了呐，叫照那嘛，你发行那些头发的，几多宝哇，几多么叫照那路啊的哇，你故意要用的哇，跟几包的带黑的，用过的叫那还不卡还照是呐，就是哇，要那么路那些东西，奥土那路叫哇，照那一路个大的嘛的啊，那嘛种客叫黑的，这奥土路的嘛，你路高是啊的，原来那哇。แล้วมาเขาเข้าเที่ยวเจอแล้วมาเข้าตัวจะเขียนนะเจอแล้วมาได้เจอเราหมู่ม่วนเจอเจอเรื่องนอเขียนนะจะอีอยากคือว่าไปติ้งทางไปว่าเหยียดนอให้จีหายเนี่ยเราได้เจอตื่นจีหายแท้เต้หมดจอว่าเราได้เจอตื่นเลยแล้วยิ่งสีจะเขียนนะได้เจอแล้วจึงสีเจอเราหมู่ว่าเลยอยากช่วยเที่ยวแต่ชีเขาจงใจเป็นนอใจอยากไปช่วยเราใจไม่ได้หมอได้ร้านอาหารเต้เป็นนอจงน้ำหมอเราเป็นเรื่องม่วนจะเขียนนะเช่าจอเที่ยวเจอเจอเรื่องนอเขียนนะยิ่งจะว่าก้าเห็นเที่ยวว่าเราเจอหนุ่มกูให้ม่วนกี่เที่ยวจะอีกิโลนั่นเนี่ยในช่วงนอนเจอตัวที่เราอยากถ่ายไปได้จะอีกิโลนะตอนเรนแนงกอมบาทนะอีกิโลนะตอนเรนแนงกอมบาทเจตัดสินนี่ดอลลาร์นะปอดนะอีดอลลาร์นะตอนไปเจออ้อมบาทนะเจมาหายเจหนึ่งตู้จุดตอนละอีดอลลาร์เท่านั้นแต่อีกิโลนะเจจะเรียนได้นะเจกูยังยุ่งเที่ยวแต่ชีกูจะให้เขายองหายเตี้ยตอนละเคเกว่าคืนนะคือเขาเนี่ยได้ใช้ได้เชิญนะวีหายเตี้ยแล้วว่าได้อีส่งเลยนะสื่อหล่อเลยกูเจตอนเรียนแต่ชาอีเซนเนี่ยนั่นหมายถึงเมื่อไหร่เจ้าชาปัวเที่ยวหยิบปัวผามบาทนะ
下一波盘盘那些能够找你的啦滚到了天下人家在前脑子没啥的了解故意好用着了给可能可好天了天要到那到天了天没办法接没切接下来给去了给我的天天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 他带头拿着各种虾，我你那做地老公了，别人住了白天，我雇了包还得搞，给我闲了还用的在旅游，要工行木找包，别种全能到呀，木是哩呀，给我你那我叫自己自己煮那呀。啊，在邻居人家在讲那了，姑姑包，姑多那姑姑包，给那帐篷来叫人倒贴，这姑姑这样那么小些，姑婆叫倒白那么晒给，啊，叫自己邻居喽，叫自己邻居都包喽，啊，叫肉包了不带海喽，倒讲到呀，别帐篷也叫可恨，我老我家都啥，我了带那叫可恨，那啥太带那这，别对他那还大了，对我看那啥太带那对下了，那篷才带走贴了，晓得贴了到哪了这，这里哪了这，啊，别了人去的是给去那些给我那么搞，有路能把门贴我，我那么好这里呢，啊。กูยงเชียวว่ากูจะไปลงมือใช้ขอเก๋ว่าว่าเขียนน่ะจีกูลงมือสอนน่ะซื้อกูมาหาตากลันจีนเนี่ยเท่าไหร่จะไปลงมือใช้ด้วยหรือขอเก๋ว่าเลี้ยวเต้นน่ะไปจากกูที่นั่งจำห้องยังน่าชาติจะไทยน่ะ